สามที่ เครื่องดินสาว เครื่องดินสาว ชะนีบ่ ชะ ชะนีติ ชะนีไก่แม่พักบ่ บ่ มันบ่ถึงขั้นนั้นเนาะ บ่ถึงขั้นไก่แม่พักดอกครับ แต่มาโลด คันได้ใช้แล้ว มันบ่อยู่จักนี้ โอ้ เสือกผูกก็บ่อยู่ หือ เขามาหาถึงบ้านเนาะ เขาทวงมาแล้ว เขาเว้าว่ามันเป็นนำอันนี้นะ เมียเมือง โอ้ ชะนีอันนี้ ชะนีอันกาเผิ้งฮ้างเขาว่า กาเผิ้งฮ้าง เอาแล้ว เขาเอาไปมันสิบ่เมืออยู่บ่ ตุจาน บัดเขาเอาไปนะ เอา เมือก็เมือเลย สิได้ซั่น นั่นน่ะ เห็นแล้วเขาย่านเขาบ่ อยากเอาไปหลิ้นสาวนั่น โอ้ เอาไปหลิ้นซื่อๆ เนาะ เชิงมันแล้วก็อย่า โอ้ โยนวางยัง จักแล้วแบบนั้นเนาะ ถ้าว่าอยากเอาเป็นครอบเป็นครัวนี่ก็ เขาก็คิดอยู่เด้ มาย่านเมืออีกเด้ เออ นั่นบ่ฮับมันนั่น เออ ว่าอยากเอาเป็นครอบเป็นครัวกัน ตัวนี้นั่น บ่ฮับเนาะตุจาน กาเผิ้งฮ้างนี่ เอาโลดแล้ว ถ้าว่าเอาให้มาน่ะมาเนาะ คันแน่ว่าได้ใช้มันแล้ว อ๋อ มันสิอยู่ในหีบ มันกระดอนออก อ๋อ โต อันคนผู้นั้นน่ะ เว้าชื่อนี่แหละ แกงหน่อไม้หมากเผ็ด แกงหน่อไม้ก็เป็น จานก้อน เผ็ดก็บ่ได้ เผ็ดนี่ล้างก่อน มันสิเน่าเบิดเลยเนาะ เน่าเลย เน่าเลย ของซื้อมาตั้งแต่ เบาแหล่ซื้อมาให้หมากเผ็ดอันนี้ บ่แม่นข้อยซื้อเด้อ ข้อยสั่งมาแล้ว เอ้ย ซื้อหมากเผ็ดมาให้ ลาวก็ซื้อมาให้ จะครึ่งจะง่ายแล้ว แล้วตั้งเขาเป็นเดือนแล้ว คงกินผู้เดียว ใส่ตู้ไว้เนาะ ใส่ตู้ นั่นแฮงเน่าแต่เหิง โอ้ย ก็บ่ใส่ตู้มันก็เน่าหมดแหละ มันไปแต่เหิงเนาะ เอาใส่ตู้ เมียนอนอยู่ในเฮือนนี่ ก็ข้อยนี่แกงให้กินนั่น สู่กินเนาะ เออ บัดทีนั้นเพิ่นถามเบาแหล่นะ เบาแหล่นี่มาถ่ายทอดอัน เบิ่งข้อยแกงหน่อไม้มื้อนั้นก็ดี อ๋อ ลาวนี่ซื้อหมากพริกมาให้ก็ดี โอ้ ลูกเอาหน่อไม้มาตั้งแต่พุ้น บ้านหัวเมืองพุ้น ลูกชาย ไม้แกงนี่ก็แกงแล้วก็เขากิน เมียน่ะนอนอักล่าอยู่หั่นเบิ่งโทรศัพท์ มันเมื่อยเบิ่งแล้วมันก็โกยลงมาก็มันก็กินอันแกงหน่อไม้ข้อยแกงหั่นแหละ อ๋อ ปานนั้น โอ้ย จังซั่นจังซี่แม่เฒ่าน่ะ โอ้ย แต่พ่อว่า อันผัว ผัวเก่ามันน่ะตีจนว่าแข้วหักนั่น แม่เฒ่าถืกแนวนั้น มักแนวนั้นเด้ ยังคิดฮอดมันอยู่แล้วหมอนั่น หมอตีลูกเราน่ะ เพราะว่ามันตีมันตาย จะก็สิไข้แน่จังว่า บางทีชมน้ำหน้ากันกับแม่เฒ่าน่ะ โอ้ย ความคิดมันได้ใด ว่าเพิ่นมาหาเฮา ไก่ก็ให้ เงินก็ให้ สิ้นเสื้อผ้าแพรก็ให้ ผ้าห่มก็ให้ เออ ข้าวกินก็ให้ บ่มัก คนแนวนี้แนวนั้นเว้า โอ้โห คือจักว่าแหละ เออ ตกเนาะ คนแนวใดเด้ มักแล้วมันตีอันลูกสาวอันแข้วออก จนมีแข้วนั่น นักมักแนวนั้นแม่เฒ่า บ่มักดอกว่า โอ้ย คนนั้นแพงลูกแพงเต้าเรานั่น โอ้ย ข้อยสิไปบ้าธาตุ มันเอาอีกขนาดนี้ ให้มันตีแม่เฒ่านั่นจนว่าตายคืนพุ้น ข้อยเบื่อมัน แม่เฒ่าเว้าแบบนั้น ข้อยบ่เฮ็ดหยังกับลูก แล่นเมือ แน่นั่นแน่นี่ โอ้ย เอาไปมาให้เขาโทรถามฮอดบ่ ฮอดบ่ฮับฮอดโทรศัพท์เขา ว่าโทร ชาติมันงาม ไอ้ล่ามไปหากับล่าเนาะ ด่าฮอดล่าม เคยบ่ฉัน จักความฮอดไป ล่ามก็ได้ สิเว้าแนวใดฉัน จนบ่จักไป กล้าไป ก็บ่จักไปย้อนนั่น โตนั่นแหละ ด่าเขา โอ้ ยังคัก ด่าเฮ็ดได้ล่ะ ใช้ชื่อหวังทอง จดจ้างเป็นเท่าใดล้าน จ้างเขาอันนั้นน่ะ โอ้ย บรรยากาศ โอ้ว่ะ พี่น้องเอ้ย แค่ค่อยหึนอันกับแม่เฒ่าแบบนั้นน่ะ แบบนี้วิถีชีวิตของตู้จานเพิ่น วิถีนั่น แต่ละมื้อ ต้องลุกมานึ่งข้าวนึ่งน้ำกิน แล้วก็เฮ็ดอยู่เฮ็ดกินเองแบบนี้ นึ่งข้าวสุกแล้วก็ไปนอนเบิ่งโทรศัพท์ สาเหตุ เฮ็ดกิน มันผัวเฮ็ดให้กิน ตู้จาน สาเหตุที่อยากได้เมียก็แบบนี้แหละเนาะตู้จานเนาะ มาเฮ็ดอยู่เฮ็ดกินนี่แหละเนาะ นึ่งข้าวนึ่งน้ำเปลี่ยนกัน ยังบ่พอใจอยู่ โอ้ย ไปอีหล่าเอ้ย ไปใช้บ่อนนั่น มันตีนมันเตะปากแข้วออกนั่น พอดีกัน มาถูกถอนว่ะ เอาอีกบาดหน้าเนี่ยมันตายคืนโลดว่ะ แข้วจนมันบ่ให้มันยังจักเล่มจักเทิงมันน่ะ อันนี้มันยังพอได้หย่ำอยู่ เตะมันก็คัก สิไป ำบ้าอยู่ธาตุ ให้ผัวมันตีมันน่ะ จนมันตายคาตีนมันพุ้นบัดนี้ ยังมันกระเดียกระดอกเลย อีอันนี้น่ะ ประตูก่อนเดือดแล้ว เฮาน่ะมันบ่มัก บ่มักเฮาบ่เตะ แต่เตะน่ะเกินมันมักครับ ลูกอีนายนี่มักแบบนี้ มักเตะ มักแบบนี้เนาะ คันแพงบ่ซั่น จังซั่นจังซี่น่ะมันบ่มัก เขาบ่มักแบบนั้นเนาะ บ่มักเด้ มันบ่มักแน่นอน เขามัก เพราะว่าแม่เฒ่าว่าลูกเขยแนวนี้ก็เอาให้แนวใด เอาให้อัน มันบ่เตะ คันคือผู้เก่าน่ะมันเตะ ว่าเฒ่ามักคักอีหลีอันนั้น โอ้ย ยัดดมฮอดหำ แม่เฒ่ากับอันลูกเขยแบบนั้น ของมักแนวนั้นเด้ เฮาน่ะบ่เตะ บ่ตี บ่ฮ้าย บ่ด่า บ่ฆ่า บ่ตีนั่น บ่มัก ลูกเขยแนวนี้น่ะ คันคือลูกเขยอันเทิงเตะ เทิงตีนั่น โอ้ย แล้วคนนั้น แม่เฒ่าดมฮอดหำอันนั้นน่ะ เอาโลด แม่เฒ่า เอาลูกเขยว่านั่นน่ะ พอดีกันกับแม่เฒ่า อ๋อ เรียบร้อย ว่าแนวใดอีก คันทวนเนี่ยติ เอานั่น คิดว่าลูกหลานหุ้มห่อจอจีเนาะ มาก็เอาไก่ เอาข้าว เอาเงิน เอาคำให้ ยังบ่มักอยู่ ยังว่าลูกเขยในนี่นั่นนั่นอยู่ อ่ะโอ้ย บ่ซั่นลาวมักคัก อันลูกเขยเตะลูกสาวลาวน่ะ บ่ หยิบโลดไปเอาหนนานี่ สิไปบ้าธาตุให้มันตีมันตายโลดหนนานี่ ผัวมันน่ะมันเอาไผก็ดี เอาเฒ่าก็มันตี เอาหนุ่มก็มันตี มันกินยาม่ามื้อหนึ่ง 100 เม็ด 1,000 เม็ด กินมาแล้วมันเตะเมียมันน่ะ สิไปบ้าในนั้นเด้ มื้ออื่นนี่ โอ้ มันมา มื้ออื่นต้องไปแล้วบ่นี่นะ เว้นว่านั่นเด้ เกินมันเบื่อครับ วิธีแกงหน่อไม้ พี่น้องเอ้ย ขั่ว พ่อเฒ่าอัน ผู้อันลุงอันของอ้ายแม่เฒ่านะครับ โอ้ย ลูกเขยวันนี้ก็เอามาให้เนาะ เว้ากับบักหลาย ลูกเขยว่าใด ลูกเขยอันเตะหลานสาวนั่น ว่าซั่นมันมักพ่อเฒ่านั่นก็ดี โอ้ แต่พ่อเฒ่ามักคัก คนก็เบิ่งไปนะกว่าเนาะ เฮาฮักบ่ หรือเฮาแพงบ่ เฮาเว้าแนวใดกับลูกยิงหลานสาวโต แนวนั้นแนวนี้บ่มัก จังซั่นจังซี่ ใครล่ะบ่ อันนี้ความใดบ่ได้เว้า มานำกันบ่ทันฮอด 10 มื้อ มีความเว้าจังซั่นจังซี่ เอาโอ้ย ไปโลดได้เฒ่าเอ้ย หน้าเอ้ย สิเอาเมือโลดลูกสาวเจ้าควรอันนั้นน่ะ มันเว้าไป คนที่ชังวัดหน้าบ่ชมสนุก แท้จริงก็อยู่นำเฮาสิอึดข้าวยากปลา ปลาแดก กินหยังก็ได้กิน ยังบ่คักอยู่ โอ้ มันก็เบิดเท่านั้นแหละคุณ เขาน่ะมัน เขาบ่ได้มักดีนะคนซุมนี้นะ มาเบิ่ง มัก โคตรการเขานะ มักให้ฮ้ายเนาะตู้จ๋าเนาะ เอาแล้ว คันฮ้าย คันด่า ว่าจะตี ว่าฉันลูกยิงหลานสาวเขา เขามักแน่นะ เขามักเนาะ ชีวิตยังตื่นเต้นบ่ เขาว่าเลย ว่าบ่ตู้จ๋า โอ้ สาเหตุอยู่ผู้เดียวเป็นแนวนี้เด้อพี่น้องเอ้ย แบบเฮ็ดอยู่เฮ็ดกินเองนี่กินยาก ตื่นมาเฮ็ดนู่นเฮ็ดนี่ มีหยังก็กินไปเนาะ มีลูกมีเมียมาเราบัดมีซอยกันเฮ็ดอยู่เฮ็ดกินก็ยังไคเนาะตู้จ๋า โอ้ย ข้อยสิเว้าอย่างเดียวกับเมียความแพงเนาะ แพงเมียเฮ้ย โตก็อยู่ผู้เดียวก็อยู่ผ่านมาแล้วก็บ่ทันได้เอาเมียมาแล้วก็แพงแล้วเฮ้ย จนว่าเฮ็ดกินก็ตัวเองเฮ็ดให้กิน จักช่ำใดล่ะ ยังบ่พอใจอยู่ โว้ ปลาแดก เฮ็ดจั่งใดอีก ปลาแดกก็ใส่สองปุ๊กพุ้นเด้อ เอาไปพูด มีปลาแดกบ่เนี่ย โอ้ โต มีแต่ปลาแดก 3 ปีแล้วก็มีหั่น จักปุ๊กเจ้าว่านั่นน่ะ กิน 3 ปีก็ยังบ่เบิด โอ้ เว้าจังนั้น อันนี้ปลาแดกใหม่นี่เอามาแต่บ้านลูกชายนี่ นี่ จำนวนนี่ ก็ที่ว่าสองปุ๊ก มีแต่กระปุกปลาแดกเบิดเลยนี่ แม่นเบิด มันสิน้อยบ่นี่ นี่ อันนี้ นี่ มันสิน้อยบ่ จักกระปุก มันสิน้อย นี่ ปลาแดกกันยังใหม่ๆ นี่ นี่เห็นบ่นี่ เจ้าเบิ่งดูนี่ แดงจอมผ่อมอยู่นี่ ปลาแดกน่ะ นี่ ไห้นี่ก็ดี ปัจจุบันข่อยได้อึดปลาแดก อึดหยัง เอา โอ้ย กระปุกกระปิกบ่นี่ มีแต่ปลาแดกเบิดแหละนี่ อ๋อ ติดตก อึดเพียงปลาแดก ของข่อยบ่ได้ซื้อจักเทื่อ แต่ผู้ลูกหลานเอาให้เนาะ ตุจานเนาะ เออ นี่ เห็นบ่นี่ โถ่ จำได้อีก เต็มปุกอยู่เด้ สับสิกินเนาะ ผู้เดียวนี่ กระปุกอันนี้มันน้อยบ่ซั่นนี่ อ๋อ มันจักโลเจ้าว่าอยู่ในนี่นะ หมดปีนี้ก็บ่หมดเด้อกิน บ่หมดเด้ ยอดนั่นเลย นี่ เดียวนะ นี่ ปลาแดกเลยนี่ โอ้ย ว่าข่อยอึดปลาแดก อึดเกลือ โอ้ย บ่มีเนาะ ข่อยบ่มีจักเทื่อดอก อึดนั่นน่ะ สาวนุกเพิ่นมากับไผตุจาน ฮะ สาวนุกเพิ่นมากับไผ มากับอัน ชุมมันเช้าอันนั้นแหละ จักเช้าเพียงอัน กับผู้ชายผู้หนึ่งอันเด้ เขาเคยมา อ๋อ โดย มา จำชื่อเพิ่นบ่ได้ เออ ข่อยนั่นลูกข่อยให้ยาเดี๋ยวนี้น่ะ บ่ให้ลง โอ้ ลงได้แต่มื้อนี้ มื้อใหม่แล้วมันบ่ให้ลง มันสิได้พอช่ำใดพ่อเอ้ย เพราะว่าคนเบิ่งเจ้าน่ะเบิดทีปเบิดแผ่นดิน ข่อยจังว่าบ่แม่นอันนั้นดอก แนวอันข่อยต้องการแล้วก็เอามาให้ข่อยแหน่ ข่อยอยากได้กาแฟ ก็ให้ดอกดำห่อดำใดหมู่มาให้ นั่นนะ มันละบ่คุ้มค่าข่อยที่ว่าลงหั่นนะ ข่อยลูกข่อยให้ยา ลูกได้หยังได้หยังหั่นนะ โอ้ ก็ได้ไปช่ำนั้น ยายายา เจ้าจะได้ช่ำนั้นข่อยซื้อมาให้ก็ได้ดอก มันพอ เออ จังหวะนั้นข่อย ลงไล่แต่มื้อนี้เนาะ ตุจานเนาะ เจ้าบ่ยาแล้วข่อยฮ้ายเจ้าได้ผัวเอาแหละ เอาแล้ว อันนั้นได้เฮยว่ะ เขามาเคยมาลงเจ้าว่าข่อยให้ลงแต่มื้อนี้ มื้อหน้าแล้วก็ เออ คันมีคุณค่ามาให้ข่อย กาแฟ